네, 안녕하세요. 온라인에서 더욱 빛나는 디지털 노마드 엄마들을 만나는 비대면 토크쇼. 네, 엄마는 디지털 노마드, 줄여서 엄디팟 14번째 이야기를 시작하겠습니다. 네, 오늘 14번째 손님은 힐러지 님이세요. 네, 책을 내신 작가분이시고 또 엄마이시기도 하고 그래서 들 이야기가 많을 것 같아서 오늘 모시게 됐습니다. 힐러지 님 안녕하세요. 안녕하세요. 반갑습니다. 네. 저희가 네 들으시는 분들은 모르시겠지만 이번에 처음으로 저희가 유튜브에도 저희 모습이 담긴 영상을 올리게 영 됐어요. 그래서 이제 들으시면서 그냥 뭐 팟캐스트로 들으실 수도 있지만 또 어떻게 저희가 하는지 궁금하다 하시면 예 제가 안내해 드리는 유튜브 채널로 오셔서 보셔도 좋을 것 같습니다. 네. 힐러즈 님 먼저 자기소개 먼저 좀 부탁드릴게요. 어 네. 여러분 안녕하세요. 저는 교사에서 작가로 이동 중인 작가 정윤진이고요. 이 이전에는 저로 살지 못했어요. 사실 엄마, 아내, 며느리, 딸 뭐 제게 주어진 다른 사회적인 직장인으로서의 역할 속에서 정말 열심히 살았거든요, 평생을. 어, 제 책에 보면은 소개글에 집, 학교, 도서관밖에 모르고 살았다. 아. 제가 남편 예비역일 때 만나서 남편하고 7년 연애하고 지금 결혼 13년이 와. 지금 이게 대단하시다. 마흔이거든요. 어. 그러니까 고등학교 졸업하고 대학을 가고 계속 한 남자를 이렇게 만나고 하다 보니까 직접 경험이 없고 그 모범생의 틀에서 늘 살았어요. 그리고 하필 제가 교과가 도덕이거든요. 그러시구나. 네. 그래서 굉장히 훌륭한 도덕교사라는 이 틀에 저를 맞추고 살았어요. 제 아. 현실적인 자아는 사람의 기본적인 감정이나 음. 욕구가 당연히 있는데 그런 음. 것들을 다 꾹꾹 억누르고 나는 바르게 살아야 돼. 여기에 갇혀 살았거든요. 음. 그러다가 작년, 굉장히 교사들한테 의미 있는 스승의 날에 급식실에서 새치기 한 학생이 있었고, 그 신고를 받고 이 아이를 지도하던 중에 위협을 받게 되었어요. 네. 정말 네. 눈앞에서 그 중학생 아이가 막 분노에 차서 부들부들 떨면서 저를 때리고 싶어서 막 주먹을 꽉 쥐고 그 아이고. 친구가 키가 180이 넘는 아이였거든요. 네. 무서우셨겠다. 어. 그 무서운 것도 있었지만 그 모습을 수백 명의 학생들이 지켜보는 게 너무 음. 모욕적이었는데 아. 요즘 워낙 학생 인권이 중요하다 보니까 음. 아이를 뭐 소리도 지를 수가 없거든요. 뭐 욕하고 때리는 건 당연히 안 되는 아. 거지만 아. 어떻게 소리를 지르거나 제가 그 아이 몸에 어떤 손도 댈 수가 없으니 음. 그 아이가 저에게 그런 굉장히 위협적인 태도와 소리를 지르고 해도 저는 할 수 있는 게 없는 거예요. 아이고. 네. 네. 그래서 그 순간 저에게 트라우마가 생긴 거죠. 어. 음. 그래서 그 장면이 하나의 사진, 그 아이가 저를 위협하는 모습을 수백 명의 학생들이 지켜보는 모습이 마치 음. 사진으로 딱 찍히듯이 제 머릿속에 남으면서 트라우마가 생겼고 그 이후에 이 문제를 처리하는 과정에서 실제로 맞은 건 아니니까 음. 미성숙한 아이니까 "교사인 너와 용서해라." 음. 이런 식의 모습 동료 교사들의 굉장히 부정적인 반응들이 이어지면서 음. 결국에는 공황 장애가 아. 발생되게 예. 네. 생각지도 못했던 신경정신과 질환이 저에게 찾아오게 음. 되었어요. 음 그래서 근 5 개월을 집 밖으로 아예 나가지를 못하고 음. 왜냐하면 집 밖에 나가서 어떤 자극만 있어도 계속 발작이 일어나니까 이거를 어떻게 음. 할 수가 없더라고요. 공황장애의 그 발작은 지금 당장 죽을 것 같은 그런 아. 느낌이거든요. 심장이 꽉 아. 조여서 너무 가슴이 아프고 숨을 못 쉬어요. 아. 과호흡증이라고 해서 산소만 아. 들어가고 이산화탄소가 몸에서 부족하니까 계속 숨을 못 쉬고 손발은 부들부들부들 막 떨리고 온몸에 음. 식은땀이 나고 두통과 고통 그래서 지금 당장 죽을 것 같은 그런 공포를 느끼는 게 이 공황장애라는 질병이에요. 아마 연예인들의 이야기를 들어서 네. 네 많이 알려져 음. 있잖아요. 그래서 제가 이 병이 발발하고 나서 정부를 아무래도 자기 병을 어떻게 하면 좋은 병원도 찾고 나을 수 있을까 검색을 열심히 하는데
신경정신과 전문의랑 한의사 분들이 쓴 책은 있는데 환자가 쓴 책이 한 권도 없는 거예요. 아, 네. 근데 사실 저는 전문가의 의견이 아니라 정말 이 고통을 이겨낸 환자의 이야기를 듣고 싶었거든요. 네, 네. 어떤 방법이 나한테 도움이 될까? 음, 이 트라우마를 내가 어떻게 극복할 수 있을까? 근데 그런 책이 한 권도 없고 나는 너무 힘들고, 음, 그러면서 제가 경험했던 그 모든 과정을 음. 블로그에 기록을 했던 게 아, 지금 네네. 이렇게 책으로 나오게 아, 되었습니다. 그래서 이렇게 네. 키우님의 채널에 연결이 돼서 네, 아, 디지털 네네. 노마드라는 새로운 삶을 시작하게 되었어요. 그래서 제 책의 아, 제목이 공황장애가 시작되었습니다인데 밑에 음, 부제가 어느 중학교 도덕교사의 두 번째 삶을 위한 기록. 그 음, 이전의 삶은 그냥 음, 타인이 시키는 어른들이 좋다고 하는 음, 이게 맞아 옳다라는 삶을 살았다면 이제 음, 정말 내가 주체적으로 선택하고 음, 디지털 노마드의 그런 음. 유목민의 뜻이 있잖아요. 내가 네네네. 이용하고 내가 좋다라고 생각하는 걸 스스로 선택하는 그런 삶을 네네네. 네. 사는 사람으로 네, 거듭나게 되었습니다. 아, 아니, 되게 담담하게 말씀하셨는데, 네, 사실은 이게 되게 힘든 이야기잖아요. 되게 네네. 힘든 이야기인데, 그거를 되게 담담하게 말씀하시고 또 그거를 그냥, 어, 혼자 그냥 갖고 계신 게 아니라 뭔가 책이라는 형태로 이렇게 나눠서 더 이제 정보를 공유하고 더 도와주시려는 마음이 조금 느껴지는 네. 그런, 네, 얘기였고요. 그러면은 이제 현재 이제 교사 일도 하고 계신 건가요? 일을 트라우마 현장이 네. 학교이기 네. 때문에 현재 휴직 네네. 상태고요. 아, 네. 학교를 생각하면 음. 여전히 너무 음. 심장이 음. 두근두근 빨리 뛰면서 두려운 네네네. 감정이 많아요. 그래서 아. 아. 개인적으로는 네네. 과연 내가 돌아갈 수 있을까? 음. 제가 올해까지 근무를 했으면 15년을 근무하는 건데 음. 내가 이거를 할 수 있을까? 음. 음, 네네. 이제는 그 학교나 공무원들은 사실 공문 안에서 모든 게 통제되는 그쵸. 집단이거든요. 예. 네네. 그래서 이렇게 주체적으로 선택하는 삶을 1년 정도 살다 음. 보니까 다시 그렇게 통제되는 음. 어떻게 보면은 음. 노동자, 노예와 음. 같은 그 네네. 삶으로 저는 당연히 생계 유지 때문에 그 직업을 음. 선택을 했는데 다시 네네. 돌아갈 수 없겠다. 그럼 네. 내가 두 번째 삶을 스스로 선택하기로 했다면 무엇을 할 수 있을까라고 했을 음. 때 저와 같은 아픔을 가진 음. 사람들에게 네. 도움을 주고 싶어서 네네. 닉네임도 힐러 진이 되었고, 아, 맞다. 네, 네, 네. 아, 제가 정말, 그러면 이제 네네. 이런 경험을 이제 가지시면서 먼저 아까 책 내시기 전에 네, 블로그를 시작하셨다고 하셨어요. 네. 근데 뭐 근데 이런 거 경험을 나누는 그런 것들이 많이 있을 텐데 맨 처음에 이렇게 뭐 블로그를 시작하시게 된 계기가 있으실까요? 일단 주변 친구의 추천이 컸고요. 제 아. 이야기를 어떻게 뭐 유튜브나 말로 하기엔 제가 그 당시에 자존감이 너무 음. 낮은 음. 상태였어요. 그래서 제 사진을 올리는 것도 굉장히 음. 어려운 일이었고, 사진을 찍을 때 웃을 수 없는 음. 네, 그런 상태였는데 글은 좀 더 정제되게 저를 음. 표현할 수 있는 수단이어서 처음에 글로 음. 시작했고 블로그에 처음에는 뭐 6줄, 7줄밖에 못 썼어요. 지금은 아. 굉장히 길게 쓸 수 있는데 음. 그때는 이런 사고도 지금처럼 음. 원활하게 되지 않고 인지 왜곡이 많이 되던 지금보다 훨씬 심각한 상태였거든요. 음. 살기 위해서 했던 첫 번째 활동인 거죠. 음. 생산적인 활동. 네네. 이렇게 네, 블로그를 제가 이제 인터뷰를 하면서 어떻게 시작하시게 됐냐고 하면 네, 굉장히 다양한 이야기들이 많으신데 뭐 처음에 그냥 뭐 일기를 썼다 아니면 뭐 체험단 때문에 했거나 아니면 뭐 스크랩을 했다 이렇게 보통 이렇게 평범하게 시작하시는데 이제 힐러진 님께서는 조금 약간 아플 수도 있는 그런 계기로 인해서 시작을 하신 게 네, 조금 인상이 깊고요. 네, 근데 이제 블로그가 제가 여태까지 그렇게 생각한 적은 없는데 아, 자기의 상처나 그런 걸 약간 치유하기 위한 글로서 이제 '치유하기 위한 도구로서도 시작하실 수 있겠구나.'라는 네, 생각이 들었어요. 근데 보면은 블로그를 물론 그렇게 약간 자기 상처나 그런 걸 위해서 좀 토해내는 감정을 그런 수단을 쓰시는 분들은 많은데
근데 이거를 가지고 내가 뭐 블로그 상에서 그냥 쓰기만 하지 이렇게 활동을 열심히 하시는 분들은 사실 그렇게 많지 않단 말이에요. 근데 힐러지 님께서는 제 블로그 봤는데 뭐 책도 내셨고 또 다양한 활동들을 많이 하고 계세요. 현재 뭐 네. 책 내신 거 외에도 또 어떤 온라인 상에서 활동을 음. 하고 계세요? 음, 독서 모임을 음음. 세 가지를 하고 있는데요. 아. 일단 첫 번째는 저는 제가 자존감이 굉장히 높은 사람인 줄 알았는데 아프고 나서 자존감은 낮고 자존심만 셌던 사람이라는 아. 걸 알게 되었어요. 그래서 아. 그동안 이 자존심이라는 껍데기를 지키기 위해서 굉장히 나를 놓치면서 열심히 음. 살았더라고요. 그래서 첫 번째는 음. 그저 나라는 독서 모임을 통해 나를 음. 찾는 진짜 나의 모습. 음. 자존감 같은 경우는 내 내면으로 깊이 들어가서 내 내면의 심연에 숨겨진, 예를 들면 우리가 머릿속으로만 상상하는 좀 추악한 그런 거 있잖아요. 아 내가 네네네. 그러니까 저도 처음에 발병했을 때 저를 이해해 주지 못한 사람들이 너무너무 미우면 우리가 그런 음. 미운 사람들에게 복수심과 같은 마음이 있지만 겉으로는 '아 저 사람 차라리 죽었으면 좋겠어.' 이런 말 못 아 하잖아요. 그쵸. 네. 속으로만 생각하는데 이거를 음. 애써 부정하는 거죠. '나는 그렇게 나쁜 사람이 아니야.' 음. 네. 제가 이제 질병을 치료를 하면서 내면으로 들어가고 그런 저의 모습을 보면서 '이것조차도 자연스러운 감정이고 사랑해야 돼.' 그랬을 때 이 병을 치유하는 첫 번째 단계가 이루어지더라고요. 음. 네. 음. 세상에 그렇게 착하고 완벽한 사람이 어디 있어. 나는 평범한 사람이니까 좋은 음. 모습도 있지만 나쁜 모습이 있어. 그래서 음. 그거를 알아가고 자존감을 키우는 것으로 그런 기회를 삼고자 하는 그저 나라는 독서 모임을 이끌고 있고요. 두 네네. 번째는 제가 원래는 철학자가 굉장히 되고 싶은데 아무래도 직장을 통해서 수입을 얻으려면 정말 아. 공부를 많이 해야 되는데 저희 네네. 집안 형편이 그렇게 넉넉하지 네네. 못했어요. 네. 네. 교사라는 길을 선택을 했는데 이 철학을 놓칠 수가 없더라고요. 그래서 음. 요즘에 인기가 많은 니체의 책을 함께 읽는 음. 상처와 생존의 언저리라는 독서 모임을 하고 있어요. 그러니까 제가 아. 상처를 받고 정말 삶과 죽음의 경계까지 막 머릿속으로 계속 차라리 음. 이 고통에서 공황장애라는 이 고통에서 벗어나면 차라리 죽는 게 더 편하겠다라는 음. 그래서 그 연예인들의 극단적인 선택도 저는 정말 너무 이해가 되는 거예요. 너무 고통스럽기 음. 때문에. 그래서 음. 그렇게 힘들 때 저는 철학책을 읽으면서 음. 숨었거든요. 음. 도망을 간 게 맞는 것 같아요. 요즘에 니체가 워낙 인기가 많아서 니체를 함께 읽는 모임을 이끌고 있고 음. 마지막으로는 저는 어렸을 때부터 주변에 죽음이 굉장히 가까웠어요. 가까운 분들이 돌아가시는 일들을 많이 경험을 했고 제가 반려동물로 키웠던 강아지도 죽고 그래서 그 죽음을 어떻게 받아들여야 되는지와 관련된 눈물의 숲이라는 예, 음. 모임을 이거는 음. 일회성으로 음. 제가 그저께도 장례식장에 다녀왔는데 음. 부모 아버님이 돌아가신 지인이었어요. 그러니까 음. 실감이 전혀 안 난다 하시더라고요. 근데 이 음. 죽음이라는 게 죽는 딱 그 순간부터 너무너무 슬픈 게 아니고 음. 처음에는 이거를 정리할 때 정신이 하나도 없어요. 실감이 안 음. 나고 그러다가 한 2달쯤 지나면 그때서야 이 현타가 아. 온다고 하죠. 아. 그리고 24시간 365일 그 사람을 그리워하면서 웃는 게 아니라 어떤 순간에 예를 들면 아빠가 좋아했던 반찬을 먹을 때 갑자기 음. 훅 올라오면서 눈물이 툭툭툭툭 아. 터지고 세상에. 순간순간으로 툭툭 튀어나오는 음. 게 이 죽음에 대한 죽은 사람에 음. 대한 그리움이더라고요. 음. 그래서 그분께 제가 언제든 아빠가 그리우시면 전화하라고. 그러니까 어떤 음. 사람은 그렇게 얘기해요. "야, 그 돌아가신 지 10년이 지났는데 아직도 그래? 왜 아직도 울어?" 음. 이런 이야기를 음. 하는데 그게 10년, 20년이라는 시간이 중요한 게 아니에요. 음. 매일매일 매 순간 그 사람을 생각하고 사는 게 아니라 그 사람과의 추억이 함께한 것과 비슷한 상황이 왔을 때 갑자기 이렇게 떠오르면서 슬픔이 음. 울컥 나오는 거기 네. 때문에 그런 좀 애도 상담의 일을 하고 싶어서 눈물의 아. 숲이라는 아. 네, 독서 모임을 이거는 네. 약간 게릴라성을 가지고 있어요. 아. 네, 그런 분들을 네. 3분 정도 모셔서 네. 소그룹으로 하는 네, 모임을 하고 있고 네. 몇 달 전까지는 책이 나오기 전에 오디오 음. 클립으로 네 힐러진의 눈물의 봤어요. 네. 밤이라는 네. 제 이야기와 저에게 그런 사색으로 치유를 음. 주었던 도와줬던 책을 잠깐 진행을 한 적이 있습니다. 네. 네 봤어요.
아니 그 작가님이시라서 그런지 그 독서 모임도 되게 말이 막 너무 이쁘고요. 독서 모임 네. 이름이. 네. 또 3 개나 그렇게 온라인상에서 이게 뭐 하나 모임 같은 거 만들어서 진행해 보신 분들은 알겠지만 이게 하나만 유지하기도 되게 힘들거든요. 근데 이거를 무려 3 개나 물론 게릴라성이 하나 있다고 해도 그걸 3 개나 네. 만들어서 이제 이어가고 있으시다는 게 원래부터 이렇게 에너지가 굉장하셨던 분이 아닐까. 네 뭐 환경이나 외부 환경에 의해서 예 쪼끔 그렇게 아프셨지 원래는 굉장히 에너지가 많으신 분 같아요. 네. 그런 느낌이 들었고요. 네. 네. 다음은 제가 갑자기 이 분위기에서 이 질문하면 좀 깰 수도 있는데 제가 이게 꼭 있는 네. 질문이라서. 그래서 그렇게 온라인 네. 활동하시면서 디지털 노마드로서 꼭 블로그뿐만이 아니라 이렇게 뭐 수익이요. 돈. 예 네. 돈을 저희가 솔직히 떼놓고 생각할 수는 없죠. 네. 저희가 봉사하는 것도 그렇죠. 있지만 어느 정도 수입이 들어오면 힘도 되고. 그래서 혹시 첫 수익이 뭐 어떻게 나왔고 뭐 느낌이 어땠다 말씀해 주실 수 있을까요? 네. 네. 첫 수익은 아무래도 이 책의 계약금. 아. 네. 맞다. 그래서 왜냐하면 책이 계약되고 나서도 몇 달 뒤에 나오기 때문에 아. 이 책이 4 월에 계약이 되었는데 사실 음. 1 월부터 초고가 1월 말쯤에 완성이 되었고 제가 300 군데에 투고를 했거든요. 그러니까 와. 굉장히 예 여러 군데에서 연락이 아. 왔어요. 근데 이 책을 읽고 옆에서 작가님이 손잡아 주는 것처럼 "큰 위로를 받았어요."라고 편집자님이 말씀해 주신 곳이 바로 어. 서예문집이었고 다른 곳들은 책이 마음에 드는데 좀 더 자극적으로 많이 팔릴 수 있는 음. 예 요런 것들이 음. 있었고 뭐 몇 개월 동안 고민을 하다가 최종적으로 이루어지지 않은 곳도 있었는데 완벽히 음. 제 책에 공감해 준 이 음. 편집자님이라면 제 원고를 저만큼 음. 아껴 주시고 제가 이 네. 책을 내는 이유가 그 사람들을 그러니까 네. 저에게는 그 당시에는 제가 피해자고 그들이 음. 가해자라고 느꼈을 음. 당시에 그 사람들에게 상처가 되고 싶지 않았거든요. 음. 네, 저의 그런 네네네. 의견을 네. 다 들어주신 그래서 초고에서 거의 바뀐 내용이 없거든요. 아 그러시구나. 네. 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 그때 네. 보통 초보 작가는 50에서 100만 원 정도의 계약금을 아. 받는데 이 아. 계약금이 진짜 이렇게 원고료로 주는 게 아니라 선인세예요. 아 네. 그렇군요. 저 그냥 그래서 주는 줄 알았는데. 그래서 이 책을 한 권 팔 때 1,100원 정도의 인세가 생기는데 음. 저는 좀 큰 출판사이다 보니까 이 선인세로 100만 원을 받았어요. 그러니까 즉 음. 1,000 권은 팔려야 아. 나오니까 1,000 권이 팔릴 때까지는 사실 소득이 없는 거죠. 아 그러시구나. 네. 그러면 그 독서 모임 진행하시는 거는 그냥 무료로 하고 계신 건가요? 독서 모임은 운이 네. 좋게도 출판진흥원에서 아. 지원을 받는 작은 책방, 동네 독립서점에 지원을 네. 받아서 책 지원을 다 받고 저는 아. 재능 기부로 아무래도 아. 아직까지 교사이기 때문에 다른 겸직 음. 허용의 공무원은 안 아 되잖아요. 그러시구나. 네. 네네네. 맞아요. 현재까지는 재능 기부로 저는 했었어요. 그래서 네네네. 지금 북토크도 하고 있는데 온 오프라인도 하고 다 둘 다 하고 음. 있는데 음. 현재까지는 재능 기부로 네 하고 있습니다. 네. 네. 아 네. 맞아요. 교사분들 중에서도 이제 뭐 블로그나 그런 활동하시는 분들 많으신데 네. 그런 수익적인 면에서 좀 조심하시는 면들이 있으시더라고요. 근데 네. 이제 물론 교사 일 하시면서도 블로그 하시려고 제 방송 들으시는 분들도 있으실 네. 거예요. 근데 '아 그럼 다 좋은데 내가 이걸 어떻게 해야 될지 모르겠다.' 싶으시면 힐러지 님이 딱 좋은 본보기가 되시니까 블로그 네. 가서 '아 이분은 똑같은 교사신데 이런 과정을 밟으셨구나.' 한번 쭉 보시는 네. 것도 굉장히 좋을 것 같아요. 네. 네. 그래서 다음 질문을 드리면요. 이제 저희가 이 제목이 엄마는 디지털 노마드예요. 그쵸? 네. 물론 디지털 노마드가 굉장히 많지만 저희는 엄마라는 그런 직업 특성은 저희가 엄마이기 때문에 딱 네. 떼놓고 얘기를 하고 있는데 이게 엄마로서 살면서 또 온라인에서 이렇게 활동을 하는 게 쉬운 일이 아니거든요. 어떻게 하고 계세요? 작가님은? 저는 처음에는 아이들 재우고 밤이나 아니면 새벽에 4 시에 일어나서 새벽 시간을 활용을 했어요. 근데 매일 그렇게 음. 하다 보니까 체력적으로 너무 힘든 거예요. 맞아요. 예. 네. 그나마 다행인 건 제가 결혼을 일찍 해서 네 남편과 아. 굉장히 일찍 만나고 오래 연애하고 그래 결혼을 일찍 해서 큰아이가 12 살이에요. 아.
네, 둘째가 8살이고요. 그래서 음. 대화가 되잖아요. 그래서 이 네네네. 아이들에게 제 질병도 설명을 했고, 음. 엄마는 이런 일을 하고 싶어. 그래서 음. 하루에 몇 시간 정도 이걸 할 수 있게 음. 너희들이 나를 배려해줘. 그리고 저는 아이들이 학교 가는 시간을 그 오전 시간 활용하려고 했는데 코로나 때문에 사실 올해는 맞아요. 네, 네. 거의 둘 다 저하고 종일 음. 있게 되는 거예요. 음. 그래서 계속 엄마의 이 바운더리를 너네들이 침범하지 않았으면 좋겠어. 이게 근데 훈련이 음. 그동안 안 되어 있었기 때문에 처음에는 음. 굉장히 힘들었어요. 네. 직접적으로 대화를 하고 너네가 뭘 하고 싶고 놀이터에 놀고 싶고 뭐 아이들 지금 뭐 게임도 하고 싶고 이렇잖아요. 그쵸. 그래서 네네. 이런 걸 하고 싶은 것처럼 엄마도 책을 읽고 싶고 글을 쓰고 싶어라는 걸 계속 얘기를 아. 했고요. 아. 근데 이 과정에서 가장 중요한 게 아이들이 섭섭함을 느껴요. 그랬을 때 아이의 그쵸. 감정을 음. 잘 읽어줬어요. 네가 아. 이렇게 엄마가 하고 싶은 걸 하도록 기다려줘서 음. 너무 고마워. 음. 근데 너가 하고 싶은 걸 하는 것처럼 엄마도 하고 싶은 게 있는 거야. 그리고 음. 지금은 뭐 제가 식사를 준비할 때 음. 수저젓가락을 놓고 물컵을 준비하는 건 모두 아이들에게 시키고 있고요. 네네네. 그리고 칭찬을 해주죠. 네네. 이렇게 우리가 같이 하는 거야. 이건 엄마 일이 아니라 네. 우리가 가족 4명이 먹는 거니까 너희들이 같이 해야 돼. 맞아요. 예, 네, 맞아요. 이거를 굉장히 많이 엄마의 어. 일이 아니라 우리 이거는 가족의 일이야라는 걸 음. 굉장히 많이 강조하기 시작을 했었고요. 네네. 많은 걸 스스로 하게 했어요. 특히 코로나 때문에 아이들이 집에서 이학습터 하잖아요. 네. 사실 큰아이는 초등학교 4학년쯤 됐을 때 제가 스마트폰을 사줬거든요. 근데 둘째는 네네. 큰아이가 있기 때문에 1학년 입학하자마자 학교도 안 가는데 스마트폰을 사달라고 하는 거예요. 그래서 안 네. 사주려고 했는데 이게 또 이학습터를 해야 되니까 제가 음. 그냥 큰맘 먹고 사줬거든요. 네네. 그래서 이 이학습터를 많은 엄마들이 보니까 직접 음. 접속해서 아이들에게 이렇게 안내를 하고 옆에서 음. 도와주는데 저는 이거를 큰아이에게 맡겼어요. 그러셨구나. 네. 와. 큰아이가 저보다 사실 디지털에 훨씬 잘 맞아요. 요즘 아이들이 저희보다 낫죠. 네. 아. 큰아이가 둘째를 가르치게 하고 어. 둘째가 그다음에 이제 오빠한테 배우니까 스스로 하게 하고 네. 그러다 보면은 100%를 못 채울 때가 많거든요. 그러면 학교 네. 선생님부터 연락이 오면 제가 혼내지 않고 그 연락이 온 내용이나 또는 문자를 그대로 그냥 둘째 아이에게 전송을 했어요. 아. 아무 말도 하지 않고요. 아. 둘째 아이가 알고 스스로 하게. 어. 그러니까 저는 이게 며칠을 밀려도 이거는 너 할 일이야. 엄마 음. 할 일을 엄마가 스스로 하는 것처럼 네 할 일은 네가 하고 만약 음. 이걸 하지 않을 때 불이익은 네가 스스로 책임져. 음. 엄마는 책임져 주지 않을 거야. 네가 그냥 혼나. 음. 네. 너가 선생님께 직접 혼나. 저는 그렇게 아. 했거든요. 그러다 보니 네네. 스스로 하게 되더라고요. 네. 그러니까 엄마가 해야 하는 그 선을 굉장히 저는 음. 뒤로 물러나서 음. 지켜봤고 욕심을 많이 내려놨죠. 음. 네. 네. 아니 이렇게 그 들어보니까 아이들은 진짜 이렇게 공통적으로 하시는 말씀들이 있어요. 제가 이 질문을 네. 항상 드리면 네. "엄마는 이런 일을 하는 사람 일단 설명을 충분히 하고 네. 그다음에 너네가 알아서 해야 돼." 하고 이렇게 트레이닝 이렇게 알아서 네. 이렇게 주체적으로 다들 키우시는 것 같고 저희가 이제 엄마면서 이 일을 하려면은 그런 부분은 필수적인 것 같아요. 왜냐하면 네. 나오시는 모든 분들이 그런 이야기를 하시고 근데 힐러즈 님이 쪼끔 더 특별한 이유는 이제 개인적인 쪼끔 아픔이 계시면서 아이들을 돌본다는 게 진짜 쉬운 일이 아닌 것 같거든요. 네. 근데도 불구하고 이제 엄마시니까 이제 좀 더 이제 강하게 마음을 먹고 아이들에게도 충분히 또 자신의 그런 아픔에 대해서 설명을 해 주시고 그래서 아이들이 더 이제 엄마가 하는 말을 더 잘 알아듣고 더 이렇게 알아서 주체적으로 하고 네. 있는 게 아닌가 생각이 들어요. 네. 맞아요. 아이들 진짜 좀 주체적으로 알아서 하게 네. 많이 키워야 돼요 진짜. 저 같은 네. 경우 아이들이 나이 차이가 얼마 안 나 가지고 어떻게 둘을 이제 제가 다 케어를 해야 되는데 이렇게 터울이 좀 나면 네. 첫째를 잘 활용해서 이렇게 음 힐러진처럼 이렇게 막 가르치기도 하고 이렇게 좀 도와주게 하는 네. 게 되게 꿀팁인 것 같아요. 네. 그 보상으로 첫째에게 용돈을 네. 줘요. 그러니까 저희 아. 집은 공짜 용돈이 없이 아. 뭔가를 했을 때 용돈을 주는 아. 걸로 네 정해져 아. 있거든요, 룰이. 네네네.
아 경제 교육까지 선생님이시라서 네. 그런지 되게 똑 부러지게 진짜 잘하고 네. 계시다 진짜. 네네. 그러니까 네. 엄마가 그 시간에 아이가 음. 실수하고 이학습터를 안 했다고 선생님께 연락이 오면 사실 엄마가 스트레스를 받잖아요. '우리 아이가 맞아요. 잘했으면 좋겠다.'라는데 저는 네네네. 그거를 지금 내려놓고 어. 스스로 하게끔 하면 이 아이가 컸을 때 훨씬 엄마가 편해지고 그리고 스스로 하는 아이들이 결국에는 더 좋은 결과나 성적이 나오게 되어 있거든요. 네. 그러니까 맞는 것 지금 같아요. 저학년 때 그리고 네. 초등학교는 중학교, 고등학교처럼 성적이 계산되지 않으니까 음음음. 요때 훈련을 시키는 게 가장 좋은 적기라고 생각을 했어요. 아. 그래서 큰아이 네네네. 같은 경우도 1 학년 때 받아쓰기를 보면 제가 연습을 안 시켜서 30 점을 받아오니까 음. 친구들이 놀리고 음. 본인이 못한다고 생각하고 음. 자존감이 떨어지고 이렇게 음. 되니까 나중에 이제 스스로 연습을 하더라고요. 아 그리고 "엄마가 네네. 집에서 나한테 시험을 좀 도와줘. 예비 음. 연습을 도와줘." 그렇게 했더니 나중에 2 학기가 끝날 때는 100 점을 받아오더라고요. 아 근데 네네네. 처음부터 제가 계속 집에서 "야 이거 내일 받아쓰기야. 연습하자." 어. 이랬으면 좋은 성적은 받았겠지만 스스로 이걸 왜 하는지를 왜 네네. 계속 공부를 하고 연습을 해야 되는지를 못 느꼈을 거예요. 맞아요. 네. 네. 네 본인이 친구들의 놀림을 받는 게 상처는 됐지만 어. 그게 싫으면은 어. 공부를 하겠죠, 스스로 찾아서. 네. 네. 그렇게 외부에서 이렇게 자극 의해서 자기가 필요에 의해서 사실 하는 게 네. 아이들이 제일 빨리 흡수를 하는 것 같아요. 네네. 그쵸. 네 맞아요. 네. 역시 교육계에 계신 분이라 남다르신 것 같아. 네 그래서 네. 이렇게 지금까지 이야기를 들어봤는데 이제 헬러지 님께서 이제 얼마 전에 책도 내시고 또 다양하게 활동을 하고 계신데 또 앞으로 책 낸 거 외에도 또 뭔가 활동을 하고 싶다. 이렇게 계획하고 계신 게 있으실 것 같아요. 네. 일단은 이런 치유와 관련된 책을 매년 1 권씩은 쓰고 싶어요. 사실 어. 지금 지금 현재까지도 공황장애 환자가 쓴 책은 국내에서 유일하거든요, 제 책이. 아. 외국에서 번역된 것도 2 권밖에 없어요, 어. 공황장애는. 근데 저희가 불안이나 우울과 관련된 책은 떡볶이 죽고 싶다 아 떡볶이는 먹고 네네네. 싶다를 이후로 굉장히 많이 나왔거든요. 음. 예. 근데 두 질병이 분명히 다른 것이기 때문에 음. 저는 이런 치유의 책을 매년 음. 음 저밖에 쓸 수 없는 이야기라고 생각을 했어요. 아니면 음. 제가 시작점이 돼서 공황장애 환자들이 이 이후로 책을 낼 수 있게 되는 이런 시작점. 그러니까 제가 끝이 아. 아니라 시작. 아. 누군가가 용기를 낼 수 있는 시작이 되고 싶어서 음. 매년 관련된 책을 내고 싶고요. 음. 사실 이런 신경정신과 질병도 건강과 관련되어 있기 때문에 음음. 이런 정신적인 부분만 채운다고 해서 다 낫는 게 아니라 몸이 음. 같이 건강해야 돼요. 그래서 저는 아. 처음에 대인기피증이 같이 왔기 때문에 음. 주治선생님께서 1:1 필라테스 같이 자기의 몸이 어떻게 움직이는지 근육의 음. 움직임을 알 수 있는 운동을 권해서 지금 거의 1 년째 하고 있거든요. 아 네. 네네. 그래서 2 번째 책은 이 몸과 관련된 책을 아. 중심으로 네 아. 몸의 변화를 느끼고 네네. 제가 발병했을 때 10 킬로가 빠졌어요. 지금보다도 6 킬로 이상. 와 네. 세상에. 정말 네. 말랐는데 약의 음. 부작용부터 음. 약의 그 기운을 이기지 못해서 종일 음. 잠을 자는 원래 네. 신경정신과 질환의 약들이 많이 잔다고 하잖아요. 네. 음. 그런 것들이 체력이 좋아지면서 제가 또 약을 어느 정도 컨트롤할 수 있는 힘이 아. 생기더라고요. 아. 그래서 그런 책, 몸과 관련된 책과 음. 마음을 위로한 책이 같이 하나의 음. 세트로 가야 되는 게 가장 좋다라고 생각을 해서 그런 책을 네네. 내고 싶고요. 네네. 독서 모임을 계속 온라인으로 꾸준히 예 네네. 역시 하고 싶고 저의 목표는 제가 우는 걸 굉장히 참고 살았어요, 거의 평생을. 네네. 예. 우는 거는 부정적인 감정이고 나쁜 거야. 그리고 저희들도 아이가 울면은 굉장히 네 스트레스를 맞아요. 받아서 빨리 예. 그쳤으면 좋겠고 예 이게 맞아요. 무의식중에 있잖아요. 근데 우는 걸 통해서 치유를 받거나 이게 음. 나쁜 감정이 아닌데 자연스러운 감정인데 어. 나도 모르게 '울면 안 돼. 또 그쳐.' 이렇게 되는 것들이 있어서 네네. 마음껏 울고 싶을 때 와서 울 수 있는 공간을 음. 네 1대1 예약을 통해서 예 음. 그런 공간 눈물의 방이라고 또 이름을 미리 지어 뒀거든요. 너무 감성적이에요. 네. 그러니까 이렇게
마음이 아픈 사람이 어디에 갈 음. 곳이 없을 때 와서 쉴 수 네. 있는 뭐 슬픈 영화를 틀어줘도 되고 그런 치유의 음. 책들 몇 권 둬도 되고 또는 이렇게 음. 갑자기 사랑하는 가까운 사람이 돌아가셨는데 음. 친구나 가까운 사람한테 얘기하면 특히 음. 가족들은 그 죽음에 대해서 금기시하는 분위기가 있잖아요. 네 맞아요. 친구한테 얘기하는 것도 하루 이틀이지 늘 나 아빠가 너무 보고 싶어, 엄마가 보고 싶어 울 수 없을 때 이분들이 좀 마음 편하게 음. 와서 올 수 있는 조그마한 공간을 음. 방음이 되는 그런 공간을 네네. 만들고 싶어요. 네. 네. 아 왜 어, 힐러지 님인지 알 것 같아요. 이게 네 단순히 나의 아픔을 그냥 가지고 있는 게 아니라 극복을 하시고 또 그거를 말 그대로 힐링 다른 네. 사람을 이렇게 돕고 싶고 '힐링하고 싶다.'라는 마음이 크셔서 이렇게 하신 것 같고 또 네. 그런 쉽지 않은 경험을 이제 계속 책이나 아니면은 뭐 다른 형태로 계속 나누시는 모습이 정말 좋은 것 같아요. 작가님들 네. 작가님들은 딱 디지털 노마드하고 작가님들하고 되게 좀 부합되는 면이 있어요. 그렇죠. 네. 예. 그러니까 시간과 공간의 제약 없이 이제 네. 자기만의 이제 콘텐츠를 만들어 낸다는 점에서 많은 분들이 이제 디지털 노마드 분들이 자기만의 콘텐츠가 있으면 또 자연스럽게 또 이렇게 책으로 연결이 돼서 맞아요. 예 네. 디지털 노마드 작가님들이 진짜 많은 것 같아요. 네. 저도 네네네. 언젠가 그런 책을 내기를 아주 잘 쓰실 것 같아요. 키움마님 지금 말씀도 아이고 굉장히 잘하시고 아닙니다. 이 경험 예. 자체가 다 네네. 귀하게 네 책으로 자리 맞아요. 잡을 수 있을 것 맞아요. 같아요. 요즘은 이제 경험을 파는 네. 시대라고 하니까 네네. 자기의 작은 경험이라도 모이면은 얼마든지 콘텐츠가 될 수 있고 책이 될 수 있고 그런 네. 팔릴 수 있는 그런 게 될 수 있을 것 같아요. 네. 아 너무 즐겁게 얘기를 나누는데 벌써 마지막 질문이에요. 마지막 네. 질문은 이렇게 힐러지 님처럼 '아 나도 저렇게 책 내면서 디지털 노마드 되고 싶다.' 그런 엄마들 많으실 텐데 네. 이렇게 해 주실 말씀 같은 게 있으실까요? 일단 저는 이 디지털 노마드가 음. 엄마들에게 굉장히 기회라고 생각을 해요. 음. 엄마들은 아무래도 공간이 한정적이고 음. 집 밖을 나가기가 쉽지 않잖아요. 그러니까 맞아요. 아이들 낮잠 자는 시간이라든지 음. 뭐 아이들이 아직 일어나기 전이 새벽 시간을 활용해서 어디든 내가 원하는 장소에서 그게 식탁일 수도 있고 뭐 음. 나의 서재가 있으신 분 서재일 수도 있고 음. 아이의 책상일 수도 있고 음. 네. 그리고 코로나19가 되면서 이게 굉장히 단계가 왔다 갔다 하고 지금도 2 음. 단계가 되었잖아요. 맞아요. 네. 그래서 오프라인을 활동하신 분들도 굉장히 온라인으로 많이 돌아섰어요. 음. 그래서 누구나 지금 당장 이렇게 줌을 활용해서 또는 음. 유튜브를 활용해서 음. 얼마든지 디지털 노마드 활동을 할 수 있는 이 좋은 음. 기회를 망설이지 마시고 네, 저 음음. 같은 경우도 처음에 사진 찍기 힘들어했잖아요. 그렇게 네네. 화면에 얼굴을 드러내기 힘들면 음음. 목소리로만이라도 음. 지금 당장 하고 싶은 이야기를 하는 게 음. 중요한 것 같아요. 예, 네. 내 이야기가 누가 들어주겠어? 음. 뭐, 누구한테 도움이 될까? 저는 음. 그렇게 생각하지 않고요. 모든 음음. 사람의 음. 경험은 그 사람이 한 경험이 결국엔 모두에게 보편적인 경험이라고 음. 생각을 하거든요. 세상의 모든 사람이 아픔 하나는 가지고 있잖아요. 그쵸. 네. 네. 자라오면서 가정 내에서 아무리 사랑받았다고 하더라도 그 음. 사랑이 버거워서도 힘들었던 사람이 또 음. 있거든요. 네. 네. 그 기대가, 부모님의 기대가 버거운 그쵸. 경우도 많고. 그래서 그런 이야기를 하다 보면은, 음. 저 같은 경우는 좀 가정에서 방치되는 아이였거든요. 예. 방치되는 아이들끼리 그런 상처가 조금씩 있는 엄마들이 모여서 이야기를 들을 수도 있고, 음. 부모님의 기대가 너무 버거워서 힘겨운 음. 이야기가 가진 분들이 또 모이기도 하거든요. 나 맞아요. 혼자가 아니기 때문에 음. 지금 생각만 하지 말고 저는 지금 네. 당장 시작하라고. 네. 맞아요. 처음은 다 미약할 수밖에 없어요. 블로그에 제가 처음에 그쵸. 6줄밖에 못 쓰고 7줄밖에 음. 못 쓴 것처럼 근데 지금은 굉장히 길게 쓸 수 있는 것처럼 음. 처음에는 3분, 5분으로 올리지만 나중에는 지금 키움맘님처럼 음. 네, 긴 시간에 방송을 내보낼 수 있고 그게 네. 확장돼서 또 유튜브로도 나갈 수 있게 되니까요. 네. 네. 네 맞아요. 덕분에 아니 저도 제가 하고 너무 싶은 네. 말을 다 해 주셨어요. 제가 할 말이 그런가요? 없고 진짜 말씀하신 것처럼 이 코로나로 인해서 자의나 타의로 디지털 노마드의 생활을 시작하신 분들이 많으세요. 그래서 네. 저는 지금이 진짜 디지털 노마드 되게 적기이고 음. 또 어쩔 수 없이 디지털 뭐 그런 집이나 그런 온라인 상호 활동을 돌리신 분들도 이쪽의 매력을 많이 느끼고 있으실 거라 생각해요. 그중에서 우리 엄마들이 아무래도 좀 경험이
개인적인 환경도 있지만 또 아이들을 키우면서의 또 경험이 굉장히 다 색다르고 다 제각각이시잖아요. 네. 그런 거를 이제 자기만 알고 있기보다는 좀 이렇게 콘텐츠로서 많이 이렇게 좀 세상에 내보이면 그게 어떤 형태로든 사람들도 돕고 또 자기 자신도 돕는 그런 네 힐링되는 힐러지님 닉네임처럼 그런 네. 힐링되는 직업이 아닐까 싶어요. 저는 당당하게 제 직업이 디지털 노마드라고 네 말하고 있습니다. 너무 멋져요, 키움맘님. 아 아니요. 저는 사실 시작점과 다름이 없잖아요. 얼마 되지 음. 않았으니까. 근데 이렇게 키움맘님과 전 방송도 듣고 하면서 음. 너무 멋있다라고 생각을 했고, 어 이게 주체적으로 네, 누가 시켜서 하는 게 아니라 내가 주체적으로 네. 선택하는 거잖아요. 네. 네. 네네. 그게 아. 얼마나 멋진 삶인지 아니 자기의 삶에서 스스로 선택한다는 게 얼마나 멋진 것인지 저도 이제 어. 마흔이 돼서야 알게 되었거든요. 음. 그래서 많은 어. 음. 엄마들에게 엄마로서의 역할, 아내로서의 역할, 음음. 며느리로서의 역할, 음. 이거는 내가 아니잖아요. 오히려 맞아요. 그게 부캐고 나라는 음. 정윤진이 본캐인데 우리가 맞아요. 굉장히 많은 시간을 음. 부캐 속에서 살고 그 음. 안에서 쪼그라들기도 하고 음 상처 입기도 음. 하거든요. 그래서 저는 음. 키움맘님이 음. 이렇게 본캐를 찾아서 활동하시는 게 많은 엄마들에게 희망이 된다고 생각을 어 했어요. 너무 큰 칭찬해 주셔서 부끄러워요. 아이고 아니에요. 아까 애기 낳았네. 네. 둘째인가 봐요, 둘째. 아 아니요. 귀여워. 네, 큰아이 큰아이예요? 지금 예. 그 줌 아. 학습 끝나고 네, 아 잠깐 그랬구나. 엄마가 뭐 엄마 하나 뭐 하나. 귀여워. 네. 출연해 줘서 고마워. 네 그러면은 아유 너무 귀엽다 진짜. 네. 네 그러면은 힐러지님 좋은 말씀 네 많이 들어봤어요. 지금까지 힐러지님 모시고 이야기 나눠 봤는데요. 네 힐러지님 개인에 대해서나 아니면 저희 방송에 대해서 궁금하신 분들은 그 댓글로 문의를 주시거나 아니면 제 블로그 오셔 가지고 문의 주시면 제가 빨리빨리 답변을 해 드리도록 하겠습니다. 네 오늘 바쁘신데 귀한 시간 내 주신 힐러지님 너무 감사드리고요. 네네. 힐러지님의 더 자세한 얘기, 내면 이야기는 블로그 아니면 책, 이번에 내신 거 공황장애가 시작되었습니다. 저 네. 책으로 보실 수 있고요. 책에 대해서는 아니면 힐러지님 궁금하신 분들은 제가 설명란에 소개란에 네 각각의 링크를 드릴 테니까 한번 쫙 살펴보시면 많은 도움이 되실 것 같습니다. 네 힐러지님 오늘 너무 좋은 말씀 많이 해 주셔서 감사합니다. 저야말로 정말 이렇게 좋은 기회 주셔서 감사드리고요. 영광이에요. 아니에요. 영광까지 제가 아직 그 수준 아닙니다. 네. 네. 네 힐러지님 감사합니다. 네, 고맙습니다. 네.